and headlines. Sanmari Arokhir Jailot most wanted Probonsok. Dirghodine Arokhir Muror Kamuroni Asil Probonsok Bappa De. Flat Diyar Namot Bappai Bibhinno Jonor Pra Kohole Lutisil Dhon. Bappar Biruddhe Mohanogorir Bibhinno Thanat Ruju Hoi Ase Gusor. Rajapurar moral policing or ghatana Tezpur goru surah sandehot ejon lokor gosot banhi nirmam prohar ekangsho lokor eke somote an ekangsho loke gherao korile mohabhura baruke soki Asalot bhayankar pot durghotona titate mrityu 4 janor bhumiskolonor folot prakando hil bagori pore bahonot ek dhormiyo onusthanor pra ghoroloi ahitoka somote durghotonat potito moranoto hit and runot ejonor mrityu Uttarakhandar Silkiara tunnelor sammukhot abodho shromikor poriyalor protibad uddhar obhijan kartokya korar dabi protibad 7 dine tunnelor abodh hoi ase 41 jon shromik কালৈ আহমেদাবাদত বিশ্বকাপ ক্রিকেটৰ ফাইনাল অষ্ট্ৰেলিয়া আৰু ভাৰতৰ মাজত হ'ব ফাইনাল মেচ 12 বছৰৰ পিছত বিশ্বকাপত মুখামুখি আৰু ৰোহিত বাহিনীক লৈ আশাবাদী কোটি কোটি ভাৰতীয় হাউলি ৰাখ মহোৎসৱৰ লটাৰী টিকটৰ কোলা বজাৰ 500 টকালৈ উঠিছে এটা লটাৰী টিকটৰ দাম হাউলি আৰক্ষী জালত আটাকৈ টিকট লেকাৰ এবাৰ উপহাৰ হিচাপে আগবঢ়োৱা হৈছে কেবা কোনো বিলাসী বাহন আজি 52 বছৰত ভৰি দিলে যুৱ প্ৰজন্মৰ হাৰ্টথ্রব জুবিন গাৰ্গে ছ'চিয়েল মিডিয়াত অনুৰাগীয়ে শুভেচ্ছাৰে উপচাই পেলাইছে জুবিনক ঠায়ে ঠায়ে জুবিন ফেন ক্লাবে আয়োজন কৰিছে জন্মদিনৰ বিশেষ কাৰ্যসূচী আৰু মহল বিজেপিৰ নিৰ্বাচনী ধামাকা সহস্ৰ ইউডিঅ' কৰ্মীৰ অংশগ্ৰহণৰে গোগামুখত বিজেপিৰ মুখা সমাবে জনসভাৰ পৰাই কংগ্ৰেছ আৰু এইউডিএফক লৈ কটাক্ষ বাণী ৰিলে শাসকীয় সাংসদ আৰু মন্ত্ৰীয়ে কুটি কুটি ক্রিকেট প্রেমীর হৃদয় জিনা বিধ্বংসী বলার মোহাম্মদ সামিলৈ যোগী সরকারের উপহার সামির জন্মস্থানত নির্মাণ করব বিশ্বমানর স্টেডিয়াম মুখ্যমন্ত্রীর ঘোষণার পাছতে প্রশাসনে আরম্ভ করেছে ভূমি অধিগ্রহণ প্রক্রিয়া বিসমিল্লাহ খান যুব বটা গ্রহণ সত্রিয়া নৃত্য শিল্পী দীপজ্যোতি দীপাঙ্করর কলাক্ষেত্র অনুষ্ঠিত হলে 2021 বর্ষর বটা প্রদান অনুষ্ঠান ভারত সরকারের সংগীত নাটক অকাদমিয়ে আগে কথা